హే గాయ్స్, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నానండి. ఎక్కడికి రెడీ అయ్యాను అనుకుంటున్నారా? ఇవాళ లాస్ట్ డే ఆఫ్ బతుకమ్మ, రైట్? సో మా కమ్యూనిటీలో బతుకమ్మ చేస్తున్నారనమాట. పెద్ద బతుకమ్మ అంట ఇది. సో అక్కడికి వెళ్తున్నాను అనమాట. ఇలా రెడీ అయ్యాను. ఇవాళ పెన్ కలంకారీ శారీ కట్టుకున్నాను అనమాట. ఇది నా పెళ్ళికి మా మమ్మీకి పెళ్లి కూతుర్ని రోజు చేసేటప్పుడు కట్టుకోమని కొన్నాను. దీంతో వచ్చిన బ్లౌజ్ మమ్మీ కుట్టించాను అనమాట. అండ్ నేను ఇది వచ్చి పటోలా శారీ బ్లౌజ్ వేసుకున్నా. ఐ థింక్ సంథింగ్ ఈజ్ ఆఫ్ టుడే. ఐ డోంట్ నో ఏంటి సెట్ కాలేదని. ఏదో అయితే సెట్ కాలేదు. బట్ నో టైం అనమాట. అందరూ వచ్చేసారు. సో నేనే లేట్. సో ఇలా అయితే రెడీ అయ్యానండి. ఈ శారీ వచ్చి కాళాశ్రీలో కొన్నాను. 30,000 రూపీస్ అనుకుంటా. అండ్ బ్లౌజ్ మీరు ఆల్రెడీ చూసినట్టున్నారు, పటోలా శారీ బ్లౌజే. అండ్ జ్యువెలరీకి వస్తే నేను కుందన్స్ వేసుకున్నాను ఇవాళ. ఈ కుందన్ జ్యువెలరీ వాసు చేశాడనమాట. చాకర్ అండ్ ఇయర్ రింగ్స్. అండ్ ఈ బ్యాంగిల్ వచ్చి త్యానీ జ్యువెలరీలో తీసుకున్నాను. అండ్ ఈ రింగ్ కూడా త్యానీ జ్యువెలరీలో తీసుకున్నాను అనమాట. ఇది కుందన్స్, ఇది కుందన్స్. ఐ మీన్ ఆల్ ఆర్ లైక్ డైమండ్ చిప్స్ అండి. డైమండ్ చిప్స్ లాగా, రెగ్యులర్ కుందన్స్ కాదు. అందుకే ఎక్కువ పెట్టాను నేను యాక్చువల్లీ. ఈ కమ్మలు చోకర్తో కలిపి అరౌండ్ 10,35,000 అయిందండి. బ్యాంగిల్ ఒక 3,25,000 సంథింగ్ అయింది. రింగ్ వచ్చి ఒక 1,00,000 సంథింగ్ అయినట్టుందన్నమాట. సో రింగు, బ్యాంగిల్, ఇది వచ్చి కడియం వచ్చి లాస్ట్ ఇయర్ తీసుకున్నా. ఇది మాత్రమే ఆల్మోస్ట్ 10 years అవుతుందేమో అప్పుడు చేయించుకున్నాను అనమాట. బట్ సీ ద షైన్ గైస్, ఎంత బాగుంటుందంటే చాలా బాగా సెట్ అయ్యిద్ది అనమాట వేసుకుంటే. కమ్మలు కూడా ఇట్ ఈజ్ హెవీ గైస్, ఫర్ షూర్ ఇట్ ఈజ్ హెవీ, బట్ ఇట్ ఈజ్ వర్త్ ఇట్. చాలా బాగుంటుంది. అండ్ యూ గైస్ నో, అంకుష్ చేశాడు ఈ నోజ్ ఇయర్ రింగ్స్. ఇది నోజ్ పిన్ మ్యాచ్ అవుతుందని వేసుకున్నాను అనమాట. సో దిస్ ఈజ్ మై ఓవరాల్ అవుట్ఫిట్ గైస్. పదండి వెళ్ళి మనం బతుకమ్మ ఆడేసి వద్దాము. ఇక్కడ బాగా వస్తుంది గాయస్. ఎలా ఉందో చెప్పండి నా లుక్. ఏదో అయితే సెట్ ఏది సెట్ కాలేదో తెలీదు. బ్లౌజే అనుకుంటున్నాను. ప్లెయిన్ బ్లౌజే బాగుంటుంది అనుకుంటా. ఈసారి ఇండియాకి వచ్చినప్పుడు ఒక ప్లెయిన్ బ్లౌజ్ కుట్టించాలి దీనికి. సో అన్ఫార్చునేట్లీ చీకటి అయిపోయిందనమాట. అది వచ్చి నిమజ్జనంకి అనమాట. సో ఎవరెవరైతే కమ్యూనిటీలో బతుకమ్మని చేశారో అందరూ తీసుకొచ్చారు. దట్స్ సో నైస్. బుడ్డవి, చిన్నవి క్యూట్ ఉన్నాయి కదా. అన్నీ ఒకేలాగా కనిపిస్తున్నాయి నాకు కదా. పూలు మాత్రం అన్నీ ఒక్కొక్కటే కనిపిస్తుంది అసలు. సో చీకట్లో మీకేం కనిపించదు అనుకుంటా. సో ఇప్పుడే స్టార్ట్ అయింది గాయస్. తులసి చెట్టు పెట్టాలంట. నాకైతే అన్నీ ఒకేలా కనిపిస్తున్నాయి ఇవాళ. ఏంటో క్యూట్గా. ఓ శివ బ్రో లైట్ తెచ్చాడు బాగా. ఇవాళ మార్నింగ్ అయితే పల్లవి కొన్ని సాంగ్స్ పంపించిందనమాట. బాను గైస్, బాను ఫ్రెష్గా ఉంది ఇవాళ. సౌమిని ఫైనల్లీ జాయిన్ అయింది గైస్. ఆఫ్టర్ డెకేడ్స్. ఎప్పుడు ట్రిప్లోనే ఉంటుంది గైస్ సౌమిని అయితే. సో సౌమిని యూట్యూబ్ ఛానల్ ఫాలో అయ్యారంటే మీకు అన్నీ తెలుస్తుంది అసలు నిజంగా. హలో, స్పందన వచ్చింది గాయస్. ఎగ్జాక్ట్లీ లైటింగ్లో తినే పల్లవి.
ఇలా ఫుల్గా రెడీ అయింది గైస్ అసలు. హ్యాపీ బతుకమ్మ, సద్దుల బతుకమ్మ. మంచి సాంగ్ అంతా అయిపోగొట్టేశారు గైస్ వీళ్ళు. అదిగోండి గైస్, శ్రావణి ఎస్కేప్ అయిదాం అనుకునేది గైస్ వీడియో నుండి. శ్రావణిని బుక్ చేశా గైస్. వచ్చింది గైస్ స్నేహ. Repeat the previous song. Previous song. Guys, వీళ్ళందరూ స్టెప్ కోసం వెయిటింగ్. Oh my god, మీ నలుగురు సేమ్ కలర్ శారీస్ పాప. మార్చేసింది. గైస్ ఇక్కడ ఏదో స్టెప్ వేస్తున్నారు గైస్, మిస్ చేసేసారు. Observe Reena guys. Oh my god, ఎంత ముద్దుగుందో. ఆషు అయ్యో ఏడవకే అమ్మ, ఇప్పుడు ఏడవదు ఇంకా, వాళ్ళ అమ్మ ఎత్తుకుంటే చాలు. హలో హంస వచ్చింది గాయస్. నువ్వు కూడా మమ్మీ కావాలా? డాన్స్ డాన్స్. స్టాగర్ కన్నీ స్టెప్ వేసావు కదరా, స్టాగర్ కన్నీ స్టెప్ వేసావు కదరా. ఏం స్టెప్స్ నెక్స్ట్? నెక్స్ట్ కుసుమ ఇస్ ఆల్సో డాన్సర్ గైస్. కోలాటం. స్నాక్ బ్రేక్ అంటండి మేము. పకోడీ బ్రో కూడా కామన్ గైస్, ఎక్కడికి వచ్చినా పాపం. ఆహా ఓహో. సో అదిగో అయ్యా డైలాగ్ మిస్ అయ్యాం గైస్. బ్రో అలవాటు అయిపోయింది అన్నారు. ఇలా యాంగిల్స్ కూడా చెప్పి తీస్తారనమాట. సో టూ అరే డిఫెండ్ చేయరా, ఒకటే తిన్నానని చెప్పరా. నిజం, ఒకటే ప్లేట్ కదరా. ఎవర్రా అట్లా తిన్నది అంటే లేండ్రా.
ఓ సారీ. ముద్దుగా ఉంది. అరే మాకు నీ సబ్స్క్రిప్షనే ఇంపార్టెంట్ రా, ఆ సబ్స్క్రిప్షన్ కంటే. అక్కడ ఎలాగో అన్ని డిలీషన్సే ఉంటాయి రా, సబ్స్క్రిప్షన్ ఉండదు అక్కడ. డిలీట్ చేపిస్తుంది రా, డిలీషన్ మాస్టర్. అరే ఫస్ట్ ఒక రౌండ్ బాగా ఆడారు రా సింక్లో, తర్వాత ఏంద్రా ఒక్కొక్కరు ఒకటి ఆడుతున్నారు. అది ఈసారి అందరూ ఒకే స్టెప్ అయినరా. కోలాట ఎంత స్టెప్ అయ్యారా అంటే డీజే ఉంటుంది. అదే కదా గాయస్, అందరూ నిమజ్జనం చేస్తున్నారు గాయస్. అయిపోయింది, ఆడేసాం మంచిగా. ఎంత ముద్దుగా ఉన్నాయో బతుకమ్మలన్నీ. సో ఆల్రెడీ రన్నింగే. సో మాకు ఒక డౌట్ వచ్చిందండి, గంధం మెడకు పోయాలా చెంపలకి పోయాలా తెలిస్తే చెప్పండి. అవునా, ఇక్కడేనా? కొంతమంది ఇక్కడ అన్నారు. ఓ ఏమన్నా ఉషా వేసేలాగా అసలు కౌంటర్లో అంత స్పాంటేనిటీగా రాదురా. ఎవరైనా